조성식 tv 채널을 방문해 주신 시청자 여러분 반갑습니다 그리고 사랑합니다 오늘은 유치한 시인의 시 너에게를 소개합니다 그 시향 속으로 함께 떠나보시죠 너에게 유치환 물같이 푸른 조속이 밀려가고 밀려오는 거리에서 너는 좋은 이웃과 푸른 하늘과 꽃을 더불어 살라 그 거리를 지키는 고독한 산정을 나는 밤마다 홀로 걷고 있는 운명이란 피할 수 없는 것이 아니라 진실로 피할 수 있는 것을 피하지 않음이 운명이니라 고맙습니다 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 한글자막 by 한효정 한글자막 by 한효정